คลิปนี้มาเอาถ่านพี่น้องเอ้ย ทีมงานบ่าวก้นบาทพี่น้อง เพิ่นก็รวยลายรวยลายอยู่ อันนั้นมันฮ้อนอยู่แล้ว มันเป็นตู้เซฟลุงจอย เดี๋ยวเฮามาเบิ่งกันต่อไปนะพี่น้องเนาะ ว่าเพิ่นสิจกมาออกไปจังได๋ มาเอาถ่านนะพี่น้องเนาะ จ๊อกจ๊อกแจ๊กแจ๊กคือว่า อย่าลืมนะพี่น้องเด้อ อย่าลืมเป็นกำลังใจให้ท่านจอยเด้อพี่น้องเด้อ ทีมงานบ่าวก้นบาทเพิ่นขอเข่าว่าซั่น เดี๋ยวต่อไปบ่าวง่ายก็สิเข่าแหละพี่น้องเอ้ย มาเบิ่งกันเลยพี่น้องเอ้ย บัดทีนี้เอาออกมาแล้วล่ะ ถ่านก็เลย พี่น้อง เอาออกมาแล้วเด้อพี่น้อง คนก็ออกพร้อมเด้อเดี๋ยวนี้ แกะบ่ อันนี้แกะตีนน่ะนะ เอาออกได้หม่องตีนยังมีหม่องนั่ง มาก่อน มีหม่องนั่งมันจะเย็น เห็นไหมพี่น้อง คักคักคัก มันไม่ง่ายขายให้นี่ดี 20 50 ดีแทน ดีแหวน เออ เบิดละ เตรียมน้ำเลอะแนวไหนนะ บ่ทันเอาออกดอก บ่สิเกิดดอกพี่น้องเอ้ย น้ำบ่มีหม่องนั่งสิโลด เออ นี่เอาหม่องตีนเจ้าออกนะ คักอีหลีพี่น้องเอ้ย อุ้ย เบิ่งพี่น้อง เบิ่ง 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 พี่น้อง เสียงพี่น้อง เห็นบ่ ทีมงานจ่มพี่น้องเอ้ย เมื่อยว่าซั่น ฮ้อนว่าซั่น ทีมงานดุโพดพี่น้องเอ้ย กดสองเทื่อ เออ มันเลยฮ้อนเป็นเรื่องธรรมดาเนาะพี่น้อง ไฟเนาะพี่น้องเนาะ บ่แม่นน้ำก้อน น้ำก้อนยังว่าเย็น ออกมาพี่น้อง ดึงแล้วเป็น ดากออกที่ดอก สุดบ่เนาะ สุดอยู่พี่น้องเอ้ย โอ้ ใหญ่ดีเว้ย สนใจก็ติดต่อเพิ่นมาได้เด้อพี่น้องเด้อ ทีมงานบ่าวก้นบาทนะ เพิ่นว่าสิชวนทีมงานเฮ็ดอีกอยู่พี่น้องเอ้ย เตาหนึ่ง คือสิได้ถ่ายพี่น้องเบิ่งอยู่ดอก เดี๋ยวปล่อยเอา อันก็สิเบิ่งไปเรื่อยๆพี่น้องนะ เป็นไดหัวหน้า เอาฮ้อนหยังกัน คือบ่ไฟก็บ่มี ฮ้อนอายมันแหละ ฮ้อนอายมันนะพี่น้องเนาะ แล้วมันนี่นะ นอก นอกอาย นอกอายพี่น้องเอ้ย คักพี่น้องเอ้ย เก็บขี้ เออ เก็บเศษมันก็ได้หลายเติบเลยนะ บ้านน้องแง่วชอบมาอยู่เพื่อเก็บเศษมัน ขายก็บ่ง่ายดอก เขาบ่ได้ดัง ได้หลายเติบพี่น้องเอ้ย หลายเติบ เขาได้เนาะ พี่น้องเอ้ย นะ ไม้น้อยมันยังเป็นท่อนเก่าอยู่ แม่หนึ่งเขาเนี่ยปรุงใส่ไว้ ต้มข้าวกับซุปกา เห็นไหมพี่น้อง เป็นยังไง เป็นยังไง เอาคนบาดหยุมเอา หยุมเอาพี่น้องเอ้ย งานเนี่ย ให้สุดบ่ล่ะพี่น้อง สุดพี่น้อง สุด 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 สุดพี่น้อง หนาวเด้อพี่น้องเด้อ ช่วงนี้ บรรยากาศอยู่ไฮ่อยู่สวนพี่น้องเอ้ย เออ กะยังอุดมสมบูรณ์อยู่เด้อพี่น้องเด้อ ต้นไม้ไร่ตอกก็ยังพอได้อยู่ ลางหม่องก็ได้ซื้อเอาเด้อพี่น้องเอ้ย ไม้ก็ได้ ลางหม่องก็เอาฟรีพี่น้องเอ้ย เอาฟรี เพราะหยังว่าติอยู่กลางไฮ่เขาเจ้า เขาเจ้าให้บัก ให้โค่น เขาก็เอา ทำให้ซื้อเขาก็บ่เอาดอก อยู่กลางไฮ่ไปเลย เออ คักเด้อพี่น้องเอ้ย ถ่านไม้ลูกหยีนี่พี่น้องเอ้ย ถ่านไม้เค็งนั่นเองเนาะพี่น้องเนาะ นี่นะ คักพี่น้อง โงนเท่ากับไอ้บักใหญ่ บักใหญ่เลยพี่น้องเอ้ย งานเพิ่นพี่น้อง ไม้ลูกหยี ไม้เค็งล้วนเลยพี่น้องเอ้ย เอาเพิ่นขายกระเป๋าเท่าไหร่ก็สอบหนึ่งนะ ถืก เป๋าหนึ่ง 50-60 พี่น้องเอ้ย 50-60 พันกีบไปละ หรือว่า 16,000 เอ้ย หรือว่า 60,000 เนาะพี่น้องเนาะ 60,000 กีบเนาะพี่น้องเด้อ 60 พันกีบนั่นเองพี่น้องเอ้ย แล้วเฮาจะมาเบิ่งอีกเทื่อหนึ่งเนาะพี่น้องเนาะ พี่น้องเอ้ย ว่าคนบาดออกมาใหญ่เลย เอาโยกไปบัดนี้ พี่น้องเอ้ย พุดพุดพุด งามบ่ เออ พี่น้องเอ้ย ออกมาได้จำนวนหนึ่งเลยเด้อพี่น้องเอ้ย เห็นบ่ พอเฮ็ดใส่ในครัวเฮือน พอบ่ได้ซื้อเพิ่นพี่น้องเอ้ย ซื้อเพิ่นก็แพงพี่น้องเอ้ย ถ่านช่วงเศรษฐกิจอิหยังก็แพงนะพี่น้อง เขียงพี่น้องเอ้ย ถ้าเป็นเขียงเขียงเด้ เห็นบ่พี่น้อง ดังเขียง สีมันออกเขียวๆเลยพี่น้องเอ้ย ไผ เอง พวกควันหยัง จับเองน้ำใจดังแฮง ลืมบอกซะเนาะ หาสั่งแล้วพวกนี้เด้อ ยังได้มาแค่หลายนึงพี่น้องเอ้ย ยังได้มาแค่หลายนึง เออ งูนั่นเป็นจั่งใดเด้ งูนั่นเนาะ เดี๋ยวเฮาจะมาเบิ่งอีกเทื่อหนึ่งเนาะพี่น้องเนาะ เพิ่นแบ่งพูดพี่น้องเอ้ย สามพูดพี่น้องเอ้ย นี่ครับ จักมาได้ใช้ดอกบักนี่ กับบักนั่นพี่น้อง บ่าวคนบาท กับผู้ลงเตาเลยพี่น้อง เออ งาม เพิ่นสิแบ่งกันด้วยสามพูดเด้อพี่น้องเด้อ เดี๋ยวเฮาถาเบิ่งอีกว่าสิได้จักกองพูดกัน ว่าซั่น ว่าซั่น หาก็ได้สองกอง หนึ่ง สอง สามพี่น้อง สาม สองกองนี่ สามพูด เพิ่นกำลังปั่นพูดอยู่ อย่าเอิบพี่น้อง หัวหน้าเพิ่น นี่บ่ เพิ่นสิเบียดใส่เด้อพี่น้อง ปั่นถ่านพี่น้องเอ้ย บ่แม่นปั่นซี้นงัวดอก ปั่นถ่าน นี่เห็นบ่ เบิดแล้วบ่ในเตาอะ ยังเนาะพี่น้อง ยังว่าซั่น โอ้ย เออ คุณร้อย เพิ่นบ่เอาไปทุกที่เป็นจั่งใด คลิปนี้เอาส่ำนี้ก่อนนะพี่น้องเนาะ เพิ่นปั่นกะสามพูดเท่านั้นน่ะ คือให้เว้าง่ายๆให้เห็นนี่ล่ะ พุ่น ทีมงานเพิ่นเฮ็ดขะหล่อแขะแหล่อยู่พี่น้อง ลูกชายพ่อใหญ่อันนั้นเด้อพี่น้องเอ้ย เอาเสื้อสีตะโมนนี่ เออ เยี่ยม อย่าเนาะ อ่ะ ไปละพี่น้องเอ้ย โชคดีสุผู้สุคนเด้อพี่น้องเอ้ย เงินทองไหลมาไหลเทมาพี่น้อง คิดสิ่งใดได้สิ่งนั้นบัดนี้ ไปละ บ๊ายบาย ดูทางนั้นน่ะ